গেছে গি রে আমার বউ, মেম্বার সাবর বউ গেছে গি। ও বাবা, তুমি দেখলায় না রে বউ, তোমার বউ, ভাইসাবর বউ গেছইন গিয়া গো। ও বাবা, মন্তাজ আলী। আমি বাবা নাই বা, আমি তোর ভাই। তোর আমার বাবা মন্তাজ আলী দেখলা না কেনে রে? পাগলর জাতর কারণে শান্তি নাই, জানো খালি অশান্তি। না আছে ঘুম, না আছে খানি। ইয়াল্লা, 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 ইয়া। ও বাবা। গেছে গি রে। কিতা গেছে গি, হে, কিতা আরম্ভ লাগাইছে? তোমার বৌমা গেছে গিয়া ফালাইয়া। হ্যাঁ? তোমার ফুয়ারে কুন্তা কইয়া গেছে না। বন্ধ করো, বন্ধ করো, বন্ধ করো, বন্ধ করো, বন্ধ করো, উলার করো, উলার যাইতো না তে কিতা করতো? পাগলা গারদো থাকিয়া জীবন নষ্ট করতো নি। কে গো পাগলা? তাই পাগলা, তাই আমি কুত্তি পাগলা, আলির ঘরে আলি। বন্ধ করো মুখ। তুমরা বেটিরে কিতা এমন কইছো যে বেটি গেল গি? কুচ্ছু কইছি না আব্বা, আমি খালি একবার কইছিলাম গেট লস। ওই, ওই, তাইন খালি গেট লস কইছইন না, আমি গেট লস কইছি না বাবা। আমি তানরে ভালোবাসা কইছিলাম গেট লাভ। তাইন তো লাভ লস কুন্তা বুঝলা না, গেছইন গিয়া। বেশির করে বেশি কুনানো। হারামজাদা, দুইওটাই লাগি বস্তা আলুর বস্তা। কিতা থাকি কিতা মাতিছো, জুত মতো সিলেটি মাতু কষ্ট করি মাততায় পারো না, গেছো গি ইংলিশো। আর অর্থ ধরছে কুনখান থাকি কুনখানো ফেক, আর বেটি গেছে গি। ও তুমরার দুষে গেছে। যাউক ভালা অইছে, আর আমারে দুষতায় পারতা না, আর বেটিও আনিয়া দিতাম না। জানখান শান্তি অউক আমার। ও, ইখান তুমি কইবায় নানি? বউ তো গেছে আমার। তোমার বউ গেলে তুমি বুঝলায় অনে। যাও, আমার বউ আনিয়া দেও গিয়া। জি না, আর হবে না। বউত তুমাতান কথায় নাচছি। কতবার বৌমা গেছে আর আমি কতবার তারার আতে পাওয়ে ধরি আনিয়া দিছি। অখন গেছে নানি, অখন গিয়া কুন মুখে গিয়া আনতাম আবার? তুমরা যেছাতা করো, আমারে আর মাতাইও না। দরকার লাগলে চাইরটা ঘুমর কিল্লি খাইয়া যে ঘুমাইমু, 7 দিনর মাঝে ঘুম থাকি উঠতাম নায়। বাবা, যাও ঘুরে বাসু না ভাইনু। তুমি নানি আমার বাপরে নানি আনিয়া দিলাও, আর আমার ভাইর বউরে আনিয়া দিলাও। এর বাদে নানি তুমি চাইরটা ঘুমর গুল্লি খাও, কি বকরির লেদা খাও, কি বীজ খাও, কি গাঞ্জা মদ খাও, আমরার কুনু আপত্তি নাই। ও বাবা, যাও ঘুরে বা। বাবা, বাংলা চলে দিবা। দূর গুলামর গুলাম কুনানোর, আমি কিতা মদ গাঞ্জা তা খাইনি রে, ইতা কিতা মাতরে তুই? ও বাবা। কি? যাও গি সোনা ভাইয়া, যাও। সোনা বাবা, যাও। মুখো যেলা মিষ্টি যদি ব্যবহার অলা মিষ্টি অইতো, তে ই সংসার ইলা চলে না। দুইওটারে না নিয়া মালিক দুগুর লগে মুই এক পাগল, তিনগু পাগল দেখিয়া যারে এক নম্বর, এক নম্বর, এক নম্বর। ও মুই এক নম্বর, ও কইতা, ও কইতা আর জানে কুন্তা জানে না আমার। যাও কি না কেনে? আবার বকল যাও। আব্বা, শেষবারকুর মতো একটা সুযোগ করিয়া দিলাও রে বা। ওরে বাবা, এরে, তুমি আইনা দিলাও শেষবারের মতো। ও। আন্ডাও কইতা দিলাম, বুঝছো নি? মা, মই কইয়া নানি, তানরে মায়া করমু, তানরে ডাকমু। এই, মা বউ না বে, আমার বউ। বউ না, বউ কইয়া ডাকমু, বউ কইয়া ডাকমু। ও। না, আমার তো ভাবি অয়, ভাবি কইয়া ডাকমু। ও ভাবি। চুপ করো, ভাগ্য খারাপ টেটর ফুয়াইন। আমি আর যাইতাম পারতাম না। শূন্যস্থান পূরণ বউত করছি। এবলা তুমরা যদি পারো গিয়া শূন্যস্থান পূরণ করো, আমি আর আইনা দিতাম পারতাম না। গুলাম বেটা গো বড় দেখা, আমার বউ ছাড়া ঘুমাও। যাও। এ, এ, কিতা? কিতা? শেষবার মতো হবে না। ও, কিতা? টান মারি নিয়া মালিক ফেস খুলি ফেলাই দিছে, যাই যা, যাই, দূর হ যা, দূর হ যা, বেখাই পেটের ভাই, টান যাই, আমি জানো, আর শান্তি নেই। লই আই বাবা। বাবা। হ্যাঁ? বাবারে তো বিশ্বাস করা যায় না রে। ও। যে বে তুমি যে বেটা, তোমার বউরে আইনা গেলে কোন গায়ে লাগিস গুন্ডা করে। তুই আয়, আমরাও যাই। বাবা, আমরা যাই। আই, আই, আই। দেখো, করতে কি হবো? আমি ইতা পাগলর ঘরো সংসার করে তোলে, বাপর বাড়ি থাকা শত গুণে বালা। আর কত ধৈর্য ধরতাম? আমারও তো জান আছে, হে? ইতা পাগলর সংসার করা তোলে, বাপর বাড়ি থাকা শত গুণে বালা। আব্বা! ও আব্বা! এ কি রে? আমি। কিতা গো মাই? হ্যাঁ? আমি আইছি। তুই আইলে কেনে? কেনে আইলাম কিতা? দিছো পাগল ছাগল দেখিয়া বিয়া। আর কত ও আফা, তুমারে কিতা তারা মারছে নি? মারলে তো ভালা পাইছি, ডাইরেক্ট মামলা দিলাইলাম নে, জেলর ভাত খাওয়াইলাম নে বাপ পুত তিনোজনরে। ও আব্বা, তারা আমারে মারছে না, আমার জামাই আর আমার দেওরে গেট লুজ করিয়া বার করিয়া দিলাইছে। হুনলায় নি, হে? তারা অলান সাহস অইছে নি, আমার ফুরিরে অতা কথা কইয়া তারা তাড়াইয়া দিলাইলো। ওই আব্বা, আমি আর ই পাগলর সংসারো থাকতাম না। আমিও যদি তারার লগে থাকি, তে আমিও পাগল অই যাইমু। আব্বা, আমারে আর পাঠাইও না। না, না, মাই, কান্দিস না, কান্দিস না, কান্দিস না, বাবা পাঠাইতাম না, কান্দিস না। দরকার লাগলে জানোয়ার বাচ্চারে উষ্টাই মারি ফেলাই। না, মারার দরকার নাই, আমি পাগলর লগে থাকতাম না। আব্বা, তুমার কাছে আমার একটা অনুরোধ, তুমি যেতাও করো, খালি তুমি আমারে ই বাড়িত আর পাঠাইও না, আমি আর ই বাড়িত যাইতাম না। কে বলেছে বেটি তুই যাইতি? যাইবি কি না যাইবি তা পরে দেখা যাইবো, এর আগে তান তানরে আনি অখান আনি ঠাস দিমু, চিনইন না তো। কার ফুরি বিয়া করছইন আর কার ফুরিরে উঠিয়া কইরা গেট লস না গেটো তালা মার। আব্বা, ও কথাখান যেন ঠিক থাকে, পরে আবার কথা পাল্টাইও না। ওই বেটি, দুনিয়ায় পাল্টিতে পারে, বাবার কথা পাল্টিতো না, কথা জাগাত থাকবো, যা, কথা দিলাম তোরে। কিতা কস বেটি সঞ্জনা? ওই আব্বা, তুমার আরো শক্ত অওয়া লাগবো। কিতা মাতস বেটি, শক্ত অইতাম নি মানে, বুলা গঞ্জি ফাত্তর অই গেলাম, ঠেলাই ধাক্কাইয়া বুঝছো নি, দুরমুস মারিয়া উলাইতে পারতা না, তুরা দি বাড়িয়া ভাঙতে পারতা না। আব্বা, তুমার কথা আমার জানো কিছু আরাম লাগছে। তখন যাও তারার বাড়িত, তারার বাড়িত গিয়া তারারে দুইটা উত্তম মধ্যম দিয়াও। দিমু বেটি, দিমু, বাবায় নি ফুটবলর এখান উষ্টা মারমু ইতারে, বুঝছস? হ্যাঁ মা, বাবারে খুঁজছে, আইনি খালি সাদা কাপড় কেনে পিন্দে? কেনে পিনতাম না? আমার কাছে লাগে না নি আব্বা, আমার জামাই মরি গেছইন, মরি গেছইন। ইন্না লিল্লাহ। এর লাগি আমি সাদা কাপড় পিনতে আমার ভালা লাগে। ও মাই, পারে না রে পুত্রে, পারে না, ইতা কথা কইস না, বুঝছস নি? বাদে হায়াত থাকতে জামাই কই দিবে। আমি এখন যাইতাম। আমি আমার ছাত্তিটা লইয়া আছে। ঘরো দেখিস কোন জায়গা। যা, ঘরো যা। দিবা তো তুমি উত্তম মধ্যম। যা, ঘরো যা, গিয়া ভাত খা। দেখি আবার হিনো গিয়া গলি যাইও না। না, গলতাম না, গলতাম না। খাইয়া অইয়া আইছস নি? ও, খাইছি। খাইছো না, তো? খাইছি না, আমরা ঘরো যাই। যাও, যাও, আব্বা। যা, যা, খাইলা গি। তুমি যা, যাও। খাইলা গি। আমার ফুড়িরে মারি দে, খরাফর বাচ্চা, উষ্টা মারি ফালাই দিমু। আগুন জ্বালাইলো বন্দে গো, সইগ নিবাইলে নিবে না, জল ঢালিলে দ্বিগুণ জ্বলে, উপায় কি বলো না। দেখো চাই না কেন, ও বিয়াইরে গিয়া কিতা বুঝাইতাম আমি? আমার আর জানে জানে না, মন্তাজ আলী জীবন্ত। Hi, কাকু, hi, how are you? Goodbye. আল্লাহর দুয়া ইংলিশ যে সেরাইলো বা, ইংলিশ আমারে হিকাওনি। কাকু কইলে আর বাই কওয়া লাগে না। বাই কইছি না বা, বাই কইছি না। কইছি, "How are you? Goodbye." শুভ কামনা। কিতারে মারুফ, ঠিক কইছি না নি? অয়, ঠিকউ কইছইন। আমি অইলে ইংলিশ উংলিশ অতটা পারি না। 1 থাকি 5 পর্যন্ত খালি ফেল করিয়া উঠছি। ও, হুনো বাসু নাহি, ফেল করি করি ফাইভো উঠছত না নি? আল্লাহর বাদে তো বালাউ লেখাপড়া করিয়া যাই রে। ইতা কমিটির বিবেচনায় উঠছো মে, তুমারে নানি বালা ছাত্র হিসাবে ফাইভো তুলিয়া দিছে না। চাচা রে বা, অনুমান করি মাততো না। তুমার ই মাত কথা অর না। তে তোর অন্নি। অখনকুর হুরুতাইন্তর নিয়মউ, রাস্তাত মুরব্বি অকলরে পাইলে নানি মাতাইয়াউ বিয়াদবিত লাগি যায়। তোরে কিগিয়ে মাতাইছে আল্লার ফুয়া? তোর মাতউ অর না। আমি আমার যাইতাম এক কামে, আটকাইয়া অনো তিন তিলিশ মাতি লাগাই রে। বাবারে, মতই মিয়ারে ইতা ব্যবহার আচরণ হিকানি লাগতো নায়। কারণ মতই মিয়া বালা করি জানইন কুন জাগাত কুন মাত মাতা লাগে। মতই মিয়া অইলা স্কুটার। হ্যাঁ? স্কুটার কিতা রে? অখানউ বুঝরা না নি চাচা? স্কুটার মানে অইলা তাইন ক্যাডার, গুন্ডা। হাছানি। এরে হুনো, কত ক্যাডার অকলরে নানি এই মাটিয়ে খাইলো। জুলুম অত্যাচার এই বাংলাদেশো করছইন নানি, আর বাদেও মাটিয়ে চুষিয়া নিছে, ইতা ক্যাডারি খাইতো নায়। ময় মুরব্বি পাইলে সালাম কালাম দিও। লাভ অইবো গুলাম বাইচ্চা, দুয়ারও দরকার আছে। ওবা, কাক্কু বেটা, বড় বড় মাত আমি মতইর সামনে মাততো না, বুঝছো? আস্তা একটা স্কুটার আপনার সামনে খাড়া, হিসাব করি মাতুন জানু। দূর, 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 আল্লাহ, আল্লাহ। উঙ্গা ফান কচু কুনানোর, ক্যাডাররে কর স্কুটার, বালাইল্লাই কইতেও পারের না। হরি যাগি আমার চকুর সামনে থাকি। ওলা বেইজ্জত করমু নানি, লাস্টে বাপ পর্যন্ত তুলিয়া খাইলাই। ওরে বাবারে সোনার চান, ভুল বুঝছো না আমারে, আমার কুনু কথা ভুল নায়, বুঝছো নি? ইখান ইংলিশে কইছি স্কুটার, বাংলায় অইলো ক্যাডার। ইখান তাও বুঝো না, ই জ্ঞান তুমার নাই মাথার মাঝে। ও আমার ক্যাডার রে, সালাম আলাইকুম। আল্লাহ রে আল্লাহ, শরীলে দি যাইতে লাগে রক্তর অভাব, মাংসর অভাব, চিকনার অভাব, হে বুলে ক্যাডার। এর বাদে 1.5 কেজি চইন লাগাইছে গলার মাঝে। দাঁড়ে মারু, বেটায় দেখি আমারে অবহেলার চউখে দেখে। তুমি কও না নে, তুমার সম্পর্কে কুনটা? কইতাম নি? ওবা হুনো, বিশ্বর মাঝে নাম করা কে জানো নি? Hitler. Hitler same to same আমারই মতন, বুঝছো নি? অউ হিটলারের বংশধর মনে করতায় পারো আমারে। কেডার বেডার অকল অইলা চিকনা থাকইন, রক্ত শূন্যতা থাকে, কিন্তু তারার মাগার মন থাকে বিরাট বড় ইনশাল্লাহ। এই নে, হিটলার বুলে কার লগে কার তুলনা দে রে, আল্লার ফুয়ার কে যাইস না, গাইল দাঁত ভাঙ্গিলিবে। বাদে ফাইলিং করতে অইবে, উপসর গিয়া 4500 লাগবো, হরি যা কান্দা থাক। ও ভাইজান, তুমি মোর মুখের ভাষায় মনে হয় বুঝছো না কোন, তাই নি? তো এখন গুন্ডামির ভাষায় তুমারে কিছু জিনিস বুঝাই দেবো। ও দেখিলাও। কিতা? বিয়া লে বাপ। হ্যাঁ? হ্যাঁ? আল্লাহ, আল্লাহ, দূর আল্লাহ, আল্লাহ, ভাই, যা, তিনটা লাঠি দিবা, তুই হাত করে যাবে। এ মারুফ, মারুফ রে, বুঝলাম না, বেটায় যে সম্মান ইজ্জত আমারে দিছে, জীবনে ভুলতাম না রে ভাই, ই সম্মান কেউ দিছে না কোনোদিন আমারে। কিতা করে ভাই ইজ্জত? বেটায় তুমারে মারিয়া গেল গি? এ, আমারে মাইরা গেছে গি নি কস? তে কিতা, মারছে না নি? অন্যান্য হুতিয়া সাইড টেইলায়। মাইরা গেছে নি? চল আমার লগে, বুড়ারে দেখতাম, চল। ইবা কই যাও বা? হ্যাঁ? বেটা তো ভাই গেছে। আরে দেশা ভাই যাক না বেটা, যে কোনো এক রাস্তায় পাইমু নে ভাই। আর আমি যেটা কই আমার কথা হুন, ও ভাই যায়। ও ভাই, ও রাস্তায় গান পুরার না, দি লম্বা রাস্তা। কিতা? এক কাম করো, তুমি একটা গান গাও না, গান গাই গাই তুমি রাস্তা পুরাই দিব। আমি তো গান জানি না বে। তুমি কিতা জানো? বউ কিতা রাখতে পারো না? না। তে, এই, আইতা কথা, কোন গান গাইতা? ওই যে হকির বেটা যে সুন্দর একটা গান গাইছিল। ওই, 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 ওই। দে সুন্দর কইল জানি সে কেউ গানে। ওই, গা, গা, গান গা, গা। গা। দুইটা টাকা দিয়া যান আমার আল্লাহ নবীজির নাম। দুইটা টাকা দিয়া যান আল্লাহ নবীজির নাম। দুইটা টাকা দিয়া যান আল্লাহ নবীজির নাম। এ, দামান্দর গলারে হাল লাগে। এই! সালাম আলাইকুম, তালই সাহেব, এই টাকা কিতা দিলা? আসসালামু আলাইকুম, শ্বশুর আব্বা। বাদ, যা বেটা, দামান বেটা, ইটা কিতা? ওই তালই সাহেব, আপনে আমরারে টেকা দিলা কেনে? ও, টেকা কেনে দিছি জানেন না? না। তোমরা দেখি ভিক্ষা কররায়। না, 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 আমরা ভিক্ষা করাম না বা। এরে বেইমানি না দামান বেটা, ছি, ছি, ছি। আব্বা। তোর বেটা, আর আব্বা বাড়াইস না। বিয়াদব খান। ও, আল্লাহ। ফকির বেটা। শেষ পর্যন্ত কিতা ফকিরর গেছে ফুড়িরে বিয়া দিছি। না, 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 না। ও আব্বা, আমরা ভিক্ষা করিয়ার না বা, মনর দুঃখে ও ভিক্ষুকর গানটা গাইরাম। খবরদার কইলাম দামান, বেইমানি মাতিও না, বেইমানি মাত হুনলেও আমার মগজ খারাপ অই যায়। জানো বাবার দি সর মারি। ছি, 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 জীবনে বহুত বড় ভুল করি ফেলাইছি। তুমার গেছে আমার ফুড়ি বিয়া দিয়া, বুঝছো নি? ইলান কে জানিয়া বইছে, তুমরা শেষ পর্যন্ত ভিক্ষো নামি যিবা রাস্তাত। তালই সাব, আপনে আন্ডারে ভুল বুঝরা, আপনে আন্ডারে ভুল বুঝবা না, আন্ডা ভিক্ষুক না। খালি আন্ডা দুইও ভাইয়া ভিক্ষুকর গান গাই না নি, আপনার বাড়ি মুখে যাইতাম। ওই আব্বা, আমরা আপনার ফুড়ি বুশরা, আমার বউরে আনাত যাইরাম আপনার বাড়িত। আব্বাও গেছইন আপনারার বাড়ি বায়, আমরা কি পিছে পিছে যাইরাম। না, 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 না। ফুড়ি আর তুমার তানে ঘরো আইতাম না। কুটুমিতা শেষ, ওখানেও শেষ, ওখানেও শেষ, বুঝছো নি? তুমি তারে রে হুনো, তুমার 14 গুষ্টিও যদি না নি, আইয়া আমার পাও ধরি লকটি রইন, আমি দিতাম না। তোর বাপ কই? তোর বাপরে ফিটিতাম। আব্বা, বাবারে ফিটতা নিয়ত করি বার অইছইন নি? ফিটিলাউকা, বাবারে ফিটিলাউকা। তবু বুশরা গুতারে আমারে দিলাউকা। দরকার লাগে আপনে জানর বদলা জান নউকা কি বাবারে। তবু বুশরারে দেউকা। না, না, না। হবে না, হবে না, বুঝছইন নি? ফকিরর লগে না নি আর খেসি রাখতাম না, শেষ। ওই চলে না। তোমার এই, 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 ছাড়ি দাও, ছাড়ি দাও, ছাড়ি দাও, ছাড়ি দাও, ছাড়ি দাও। দিন না, হইতে না। ইটা কিতা দোকানর কিতা? সালা খাই পাইছি রে, দিলে ইটা আমি আমার মান ইজ্জত বাড়ি যা। না রে ভাই, তাহলে তো দিলে রে ভাই। আল্লাহর ফুয়াইন বেল খুলিয়া মারমু। তাহলে এরে, এরে, তাহলে বলবো, না, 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 ছাড়, ছাড়। ওকে, বেলটা ধরে টানো। আরে, যাও গি। এই, যাও গি তুমি, যাও গি। না, না, এ রে, যাও গি, যাও গি। না, না। না, তোমরা এখানে যাও গি। না, না। আমার ফুড়ি দিতাম না, যাও গি তোমরা। কে বুঝরা? এ রে, কই তুমি? আল্লাহ, কই যাইতাই না একটু। আল্লাহ, আল্লাহ, যাইতাই, যাইতাই, আল্লাহ, আমার মান ইজ্জত মাররা। খরাফর ঘরো খরাফ অকল, খরাফর ঘরো খরাফ অকল, হেরান করি ফেলাইছে। দেখো, ই বেদিশার বাচ্চা বেল্ট ধরি টানে। ইয়াল্লা। কুনু নাইও, অকসা টাইট দিতাম। ফ্যান কিছু সময় খুইয়া ফুরি দিব। ও বইলাম, দেখি কুন আল্লার ফুয়া। আমার ফুরির নেওয়াত। খরাফর ঘরো খরাফ অকল। ললই বলই দিয়া বৌমা কিতারে আনা যায়নি। জুতা দি মারলে মারুক আর কিতা করবো? মাথায় আর জারের না। যাই দিয়ে। বিয়াই। ঘরো যাইতাম না, এখন বেজ্জত নি করে। ও বিয়াই। আসসালামু আলাইকুম আব্বা, ভালা আছো? ওয়ালাইকুম সালাম, মাইজি, তুমি ভালা আছো নি গো মাইজি? বাবা, অকলতা হুনছি। ওই যে আমার বিয়াই কই গো? আব্বা তো গেলা আপনার লগে দেখা দরকার? তে তো আমারে গিয়া পাইতা নায় গো মাই, আমি বড় একটা মুসিবতর মাঝে পড়ছি, বুঝছো নি? কুনু বায় পথ পাইরাম না, যদি নানি মরার একটা সুযোগ পাইতাম, মরি গেলাম অনে। অইলে আত্মহত্যা করা মহাপাপ, তার লাগি মররাম না মাইজি। আমার মাইজি নানি, তুমি আইও রে গো মাই, আমি বিয়াইরে বালাইল্লাই বুঝাইয়া কইমু নে, আর গুলাম অকলরে বালাইল্লাই দিছি, আর ইতা ব্যবহার করতো নায়। আল্লাহ, আমার ফুড়াব্বায় কষ্ট পাইরা। ও সঞ্জনা, আবার যাইতাম গি নি? না, না, ইলা কিলা যাইবা? আব্বার অনুমতি লইয়া যাওয়া লাগবো। না রে গো, যাইগি। আমার হউর আব্বায় সোনামায় নিতা, না গেলে কষ্ট পাইবা। না, ইলা দেওয়া যাইতো না। ও বেটি জিয়ারি বেটি, তুমার বাপরে, আমার বিয়াইরে আমি বালা ঠিকে বুঝাইয়া কইমু নে। বিয়াইয়ে বুঝবা আমার দুখ কইলে, আর আমি লইয়া যাইগি আমার বৌমারে। আমি ইতা জানি না, তালই সাব। ইলা নিবা কিলা? ও মাই বেটি, তুমি যাইবায় নি বাবার লগে? আপনে আমারে সাদা শাড়ি একটা কিনিয়া দিবা নি? বাবা, কিনিয়া দিমু। চকলেট? চকলেট দিমু গো মাই। লিপস্টিক দিবা নি, হলুদ কালার, বাবা, সবুজ কালার। আলতা, নখ পালিশ হকলতা দিমু গো মাই। আর আমার ইগু না উড়ুয়া। বাবা, তুমারে মায়া করি নানি গো মাই গো চাই। ও বাবা, আপনে তো মায়া করইন, তা বাদে আমি আপনার লগে যাইতাম না। আমি যদি অখন আমার আব্বারে না কইয়া যাই, তে আমার আব্বায় কষ্ট পাইবা। দূর বেটি, কিতা লাগাইছত তুই? না। দেখো তারে, ও জিয়ারি বেটি, তুই তা বুঝাও রে গো মাইজি। ইগে বুঝে না, ইগু পাগল। আফা, অত মাত নায়। তালই সাবরে লইয়া ঘরো আও। আব্বা আইলে তান লগে মাতিয়া যাইবা নে। মাই গো, বাবায় চাইছলা মাকি তুমার আব্বা আইয়া ই যায় ঝামেলা হুনার আগে বাবায় শূন্যস্থানখান পূরণ করিলিতাম। তুমি আমার জিয়ারি বেটি নায় নি, আমি লইয়া যাইগি গো বৌমা, আইও। ও আব্বা, আপনার লগে যাইতাম নি? ও গো মাই। তে আগে কউক্কা, আমি পাগল নি? না, তুমি পাগল অইবায় কিলা? আপনে পাগল নি? না, আমি পাগল নায়। আপনেও পাগল নায়, আমিও পাগল নায়। কিন্তু আপনার দুইটা ফুয়া কিন্তু পাগল আব্বা। দুইটা পাগলর ঘরর পাগল লোক। পাগলর ঘরর পাগল। আমি হাছাউ যাইতাম নি? ও গো মাই, আইও গো মাই, যাইছি আমি লইয়া আমার বৌমারে, বাবার লগে আও গো মাই। না, আমি যাইতাম না। ও আব্বা, আমি যাইতাম না। আমার আব্বা যদি আইয়া দেখইন আমি গেছি গি, তো কষ্ট পাইবা। ও মাই, আমি যাই, আইও রে গো মাই, আমার। না, আমি যাইতাম না। ইকুন বেশবর মাঝে পড়লাম রে আমি। বেজার অইয়েন না, আমি ঘরো যাই। ইটা কিতা অইবে? না, বেজার না, খুশি, খুশি আছি রে গো মাই রে গো। তালই সাব, ঘরো। দূর বেটি, ঘরো আর যাইতাম না, মাথায় কাম করে না, গিয়া বিয়াই কই পাইতাম। এ আফা, আফা। এমন এক গান গাইলে আমার হউরর গেছে ফকির বানাইলিলে আমরারে। আর কুনু যায়। গান গাইলে যে মানুষ ফকির অই যায়, ইখান জানতাম নি? আনে তো গান গাইলাম না, খালি নাচলাম নি। এমন গান কেনে গাইলে যে গানে ফকিরে ভিক্ষা খুঁজে? আমি না জানি ফকিরে তো গান গাইছে, কো গান নাই নি। আমার জীবন তুমি, আমার মরণ। অখন তাই গান গাইলে বুঝিয়া গাই। আমার স্বপন। এই, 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 ছোট ভাই। না হুমার না খানি বেদি কই যাও, কুনু সমস্যা নি তুমার, তান কও যাই। মারাত্মক সমস্যা অইছে। কে বলতে পার? হ্যাঁ? এমন একটা গানই গাইয়া দেস না কেনে যে এ গান গাইলে মানুষ আন্ডারে ফকির মনে করতে না। ওই, মতই রে, এমন একটা গান হিকাইয়া দে রে বা, গানটা হুনলে আমরারে ধনী ভাবতো। তো একটা মারাত্মক গান হিকাইয়া দেওয়া লাগবো। এই মারুফ, ধনী অওয়ার একটা গান জানোস নি তুই? আমি তো জানি না, আপনে একটা মনো করউক্কা। আচ্ছা। ধন দিয়া কি হইবে যদি লিল্লা দিলায় না, আইছো খালি, যাইবায় খালি, সঙ্গে কিছু নিবায় না। আফজল, ইগু তো ধনর গান বে, ধনী অওয়ার। ওই, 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 অত সুন্দর গান, উবা আমি মুখস্থ করি। ইটা গাইলে কুনু সমস্যা অইতো না। ওই, আমি মুখস্থ করি। ধন দিয়া কি হইবে যদি লিল্লা দিলায় না, আইছো খালি, যাইবায় খালি, সঙ্গে কুন্তা নিলায় না। ওই, ওই, ওই। অত অই গেছে, অত অই গেছে। হুনো, এক্সপ্রেশন দিও, ভাব লইয়া, নাই নি? ওলা, আত পাতাইয়া পাতাইয়া, ওলা, বুঝছো নি? এক্সপ্রেশন ঠিক রাখিও আবার। ওই, ওই, উস্তাদর কথা মনোযোগ দিয়া হুনো, আবার গানটা নষ্ট করিও না। হায় রে মারুফ, লাইফ এখান নষ্ট করলিমু, তবু ই গান একটা নষ্ট করতাম না। ই গানর মাঝে একটা ধনী ধনী ভাব আছে। নায় নি রে আফজল? অবশ্যই, স্মার্টলি। ই গানর মাঝে বড়লোক একটা ভাব আছে। ধনী ধনী ভাব আছে। ওই, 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 মতই ভাই, তুমারে অসংখ্য, অসংখ্য, অসংখ্য ধন্যবাদ। ধন্যবাদ। ঠিক আছে, ঠিক আছে, ঠিক করি গাইও। গানটা খুব মারাত্মক, নষ্ট করিও না। উস্তাদ, খালি তো গানর কথা কইলা, তফুর ভাইর হালির কথা কুনটা কইলা? তফুর আলী, মুই নু তুমার হালিরে বালা পাই, তুমার লগে জরুরি মাত আছে। আর কুনু জরুরি মাতত মাতা লাগতো নায়, হালিওগু নিও গি তুমি। ইয়া মাবুদ, ও হালিওগু ওলা অস্তানি করে ওলা মাগনা দিলাইলায় নি। তে তো আরো একটা গান হুনতা, গান একটা হিকাইয়া যাও। না বে, আগে গান ওগু ক্লিয়ার করিলাই, পরে অইন্য গান এগু হিকমু নে। আর এক হালি গেলে কত হালি মিলবো। না রে, তোর ভিতরে বুদ্ধি আছে এবং জ্ঞান আছে, বুঝছস? মনো রাখিস, মনো রাখিস। আর গানটা কিতা মনো আছে নি? মনো আছে, মনো আছে। ধন দিয়া কি হইবে যদি লীলা দিলায় না, আইছো খালি যাইবায় খালি, সঙ্গে কুন্তা নিলায় না। হ্যাঁ, সুন্দর, good, good, very good, very good. যাও, যাও, ওলা গাইয়া গাইয়া, গান গাইয়া গাইয়া মুখস্থ। ধন দিয়া কি হইবে যদি লীলা দিলায় না। হ্যাঁ, ঠিক আছে। মোর মাটির পিঞ্জিরার মাঝে ময়না রে। বাড়িত গিয়াও পাইলাম না বিয়াইরে। মাথায় আর কাম করে না। কই গিয়া যখন বিয়াইরে পাইতাম বাসি নাই। তা মাততাম আর কিতা কইতাম। অবশেষে হকিরর লগে বিয়া দিছি। মুখ দেখাইতে পারতাম না, এই যে অবস্থা দেখলাম। হায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বিয়াই, বাড়িত গিয়াও পাইলাম না। হো, ফুবার বন্দ গেলাম, তুমারে পাইলাম না। অখন অবায় যাইরাম, তুমারে পাইলাম, বড় ভালা অইছে। কই আছলায়? যেছাখানো থাকি আমি তুমারে কইতাম কেনে? তিন নাই তেরো ইজার বন্দর গিরো রে হুনো। আমি নানি আর কুনু হকিরর লগে কুটুমিতা রাখতাম না। ইয়াল্লা বিয়াই, শূন্যস্থান পূরণ করি মাতো। আমি হকির নায়, দেখতে জুলি যারা লাগে অইলে মন্তাজ আলীর অনেক ইজ্জত আছে। আমার ফুয়াইন হকির নায়, ইখান কইলায় কেনে আমারে? এরে, বাচ্চা, সল্লা দিয়া ডাকিও না, বুঝছো নি? হুনো, আমার নিজর চউখে দেখি আইছি। ফুতরা বেটার দামান দেখি তুমার ফুয়া দুইওটায়, বুঝছো নি, ভিক্ষা কররা। হকিরর গান গাইয়া গাইয়া, বুঝছো নি, আমার মান ইজ্জত সব তাসে। আল্লাহ, কুন জাগাত বিয়া যে দিছি? ই কিতা কও বিয়াই সাব? আমি কিতা হকির নি? আমার ফুয়াইন কিতা হকির নি? আর তুমি কইলায় নিজ চউখে দেখি আইছো আমার হুরুতায় ভিক্ষা কররা না। ইখান আমি মাইনা নিতাম পারলাম না বিয়াই। কানো ভুল কররায়, শূন্যস্থান পূরণ করো। ধুর মিয়া, আল্লাহ বেমাত মাতিও না। বিশ্বাস যদি না অয় নানি, তাইলে একটু সামনে যাও। গেলে তুমি নিজে দেখতে পারবা তুমার দুইও ফুয়া ভিক্ষা। বিয়াই সাব, আমি বুঝিলিছি যেটা বুঝার। আমার হুরুতা দুইওগি একটু আউরুয়া টাইপর। অতার দায় ফুরি দিরা না। ই ফুরি দেইন না দেউক্কা না। অইলে আমার ইতারে হকির ভাববা না, শূন্যস্থান পূরণ করউক্কা কইয়া দিলাম। এ রে, অত লম্বা লম্বা আমার সামনে মাতিও না মন্তাজ আলী, বুঝছো নি? তুমার ফুয়া ভিক্ষা করের আমার নিজর চউখে দেখি আইছি। এর বাদে কিলা কুটুমিতা রাখমু? না, না, উজ্জ্বল উয়ানর বংশ। ধুর মিয়া, কিতা উজ্জ্বল? কিতা, তুমি কিতা উজ্জ্বল? তুমি দেখা যায় বিয়াই আমারে বার্তাও দেও। কিতা বেঙ্গল? তুমি বার্তাও দেও। কিতা বার্তা? তুমি চিনো? চিনো তুমি আমারে? বিয়াই, অতিরিক্ত চিনো? তোমার এলাকা, তোমার এলাকা। এ মিয়া, লম্বা মাতিও না। তোমার ফুয়া ভিক্ষা করে। তোমার ফুয়া আমার মান সম্মান মারে। তোমার আমার ইষ্টি গুষ্টি আছে লইয়া বইমু। তুমি দেখা করো। আমি বইতাম না। এই বইতাম না, আমি ফকিরর লগে বইতাম না। ও, কিতা ভাই, এ? কিতা আবার? তোর লগে বইতাম না। তুই কম জাত, তুই জাতর নায়, তোর ফুয়াইন দিলাইছস ভিক্ষা, তার বাদে তোর লগে বইতাম। আর ফুরি আনিলিতে ফুরি রাখিলিমু। আর ফুরি দিতাম না, ফকির আর ফকির, মিসকিন খানর। এরে বিয়াই, শূন্যস্থান পূরণ করো, ইলা হাফরে সুফরে বেইজ্জত করিও না। মন্তাজ আলীর ইজ্জত আছে, আমার বংশর হকলটি জমিদার, আমি অত পাকা বিল্ডিং বানাইতাম পারছি না, আমি মাটির বিল্ডিংও থাকরাম। ইখান ব্রিটিশ আমলি বিল্ডিং, তুমি কিতা বুঝবায় মিয়া? আমারে বেইজ্জত করিলিলা হাফরে সুফরে, হ্যাঁ? এরে হুনো, ফকিরর মুখে আনি জমিদারি মাত আর ব্রিটিশ ইতা দাপ্পা যায় না। ফকিরর মুখে যায় কিতা জানো নি? তলি, এর বাদে থালা, এর বাদে অইছে গি কিতা জানো নি? জুড়ি বাংটি পয়সা অতা যায়। যে ভাইসাব দৌড়ি বা চাইরটা দিনর মধ্যে কিচ্ছু খাইছি না, উপাসে দিন যার ফকিরর গুষ্টি। ছি, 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 এরে বিয়াই সাব যেতা গান্দা মাত মাতরায়, আসলে ইতা কুন্তাও নায়। তুমি বুঝার চেষ্টা করো। তাইলে কিতা বুঝ? কিতা বুঝ? যাগি, ওই যে যাগি, যাগি, যাগি। যাগি। এই, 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 কিতা? কিতা আবার? মারবায় না কিতা আমার? মারতাম। তে আর? আমরা অসহায় মানুষ রে মার। আমি অসহায় নায়, আমার হকলটি উজ্জ্বল। ধুর, আর দাপ্পা মার। দাপ্পা, কিতা? আর দে, আর দে। কিতা? আর দে। কিতা দিতা? অনে ভিক্ষা দিলাম তোরে 3 টেকা বাংটি। কিতা? তুই ফকির, তুই মিসকিন। কিতা? এ ভাই, এ ভাই, এ রে, এ রে। দেখরায় নি, আমারে বুলে ভিক্ষা দিল, তোর কপালো 3 টেকা নে, আমি ইগুন লইয়া নাই। আমার, না, না, আমি টেকার আবার অপচয় করতাম না, ইগুন লইয়া যাই। আগে সিরকাটা না খাইমু এর বাদে, গুলাম বাচ্চা কিতা আরম্ভ করতে বিয়া, ইয়ালা বেইজ্জত করি যায় আমারে। ও যারে, কি করিবে উজায় তারে গো সখী, আমার পরাণ যায়, পরাণ যায়, পরাণ যায় রে। আরে পরাণ যায়, পরাণ যায়, পরাণ যায় রে। এ মারু, আমার আনামত শরীলে প্রেমের বিষে খালি উতাল পাতাল করের। চল, আমার প্রেমিকার বাড়ি যাই। জানে টান দিলাইছে। প্রেমের বিষে ধরছে গো যারে, কি করিবে বুঝায় তারে গো সখী আমার। পরাণ যায়, পরাণ যায়, পরাণ যায়। আর তুমি ইনো বাড়ির সামনে গান গাইরা কিতার লাগি? প্রেমের বিষে ধরছে। কিতা প্রেমের বিষে? আমি তোমার বইন সঞ্জনারে ভালা পাই, ভালোবাসি। মতই ভাই, আন্তাজি মাতো কিতার লাগি? কে বলেছে আমি আন্তাজি মাতিতেছি? আমি সঞ্জনাকে ভালোবেসেছি। এ মারুফ, কুনতা মাত বে। অয়, অয়, আমার উস্তাদে সঞ্জনারে ভালা পাইন। ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ। দুগু পাগল বাড়িত আইছি। ইনো আইয়া দেখি আরো দুই পাগলর আমদানি অইছে। হাছা কথা, আফা। এরে গো বইন, হুনো, আমি পাগল নায়, পাগল নায়, বুঝছো নি? আমি অইলাম স্কুটার, অউ আমার লগে চাকরি। স্কুটার? ও মতই সাব, স্কুটার কিতা? তুমার একটু চড়া যাইবো নি? দূর বেটি, স্কুটার নায়, আমি চড়ার স্কুটার নায়। এই, অউ স্কুটারর অর্থ বাংলায় কিতা কইন অখান বুঝাইয়া দে। স্কুটারর বাংলা অইলো গুন্ডা, গুন্ডা। Cadre, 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 cadre. এ বেটাইন, গেলায় নি বারাইয়া, না ঝাড়ু লইতাম? কিতা কইলায় গো আপ্পি, হ্যাঁ? ঝাড়ু লইতা কিতা? তুমি ঝাড়ু লইতা কিতা? এক কাম করো, ব্যাগ বান্ধো, কাপড় চোপড় লও, সবতা কইরা আমার লগে চলো, চলো। এই, তোরে কিন্তু চড় মারি দিমু। তুই কিতা আমারে পাগল পাইছস নি? আমি কিন্তু পাগল নায়, আমি পাগল বানাই দিমু। তুই একটা চড় মার। বুঝছি, তুমার চড় মারা দেখিয়াউ আমি বুঝতাম পারছি। খাইছি যেন গালো, বুঝছো? তুমি পাগল না, তুমি খুব ভালা মানুষ। এ মারুফ, কিতা করতাম বে? হ্যাঁ? এই, একটা বার আগে যা গি, যা গি, যা গি, এ মারুফ, যা। মারুফ রে। তুই তো কিতা করছস? তুই তো ওই মারুফ, বাপ সাব তো বেশি ভালা নায় বে, কিতা করতাম? ভাই, ভাগো, আগে ভাগো। এই, ইতা কিতা কানাকানি করো? আমি কিতা জানি? ও, তুই তো জানবি কিলা। এই, তুমরা কিতা কানাকানি করো? জি না গো আপ্পি, আমরা কানাকানি কররাম নায়, আমরা আপনার গুণগান গাইরাম। আপনে যে ভালা মানুষ, যে ভদ্র মানুষ, না আমার গালত চড় মারছইন। আপামনি খুব ভালা কাজ করছইন, যেন ভালা মানুষর পরিচয় দিছইন, আপনে কিন্তু পাগল নায় আবার। অয়, অয়, খুব মায়া করছইন। অয়, অয়, খুব মায়া করছইন। তুমরারে আফায় মারছি দেখিয়া তুমরা খুশি অইছো নি? জি, অয়। ইয়া আল্লাহ, প্রথমবার হুনলাম মানষরে মারলে মানুষ খুশি অয়। আতর থাবায় যদি তুমরা অত খুশি অও, অয়। তো পাওর থাবায় আর জুতার থাবায় তুমরা কিতা করবা? উবা দে, উবা দে, খাইয়া যাও দিছো। তারা মনে করছে আমি পাগল। আমি কিন্তু সব সময় পাগল থাকি না। তোরে যদি আরো তার লগে দেখছি, মাতস আর কিচ্ছু করাস না, তোরে আরেকটা থাবা দিমু। যা, যা, যা। আইয়া তুমরা খালি আর দুই জুতার বাড়ি দিমু তুমরা। দিয়া কি অইবো যদি লীলা দিলায় না। এই, এই, বাচ্চা, কিতা গাইলা হুনি চাই? গান নি? ধন দিয়া কি অইবো যদি লীলা দিলায় না। বন করো, বন করো, চাচা, আমার বিয়ার কথা ঠিক আছে, তুমরা বিকলামি গেছো। না বা, ই গান গাইলে নি, ওটা বড় লোক, বড় লোক ভাব লাগে। এই গানর অর্থ বুঝছো নি কিতা? বুঝি, বড় লোক লাগে। ই কি ফকিরি গান? হ্যাঁ? ও বাবা, ই গান তো বাদ দিলাইছি বা, ফকিরি গান ইগু। যেটুকু তুমার বিয়াই তান অউরে নানি কইছইন ইগু ফকিরি গান। এবার থাকি তো বাদ দিলাইছি। বাদ দিলাইছি। অখনকার গান ইগু বড় লোকি গান। বড় লোকর গান। আর মাতিও না, আর দাদারে খালাদি বুঝাইও না কইয়া দিলাম। ইগু ভিক্ষার গান, বিয়ার কথা ঠিক আছে, ও গুলামর গুলাম অকল, তুমরা যে ভিক্ষাত লামলায়, তুমরার কিতার অভাব আছে? সব শূন্যস্থান তো আমি পূরণ করছি। বাবা রে বা, ইগু অইলো বাবর গান, আর আমরা ভিক্ষা করিয়ার না। উদর ঘরর উদ, আমার ঘরর বড় উদ, এই আল্লাহ তাআল্লাহ আজির নাজির করিয়া কও, তুমরা ভিক্ষা কররায় না? না বাবা, আমরা তো ভিক্ষা করিয়ার না। আমরাও রাস্তা লাম্বা নানি, রাস্তাখান ফুরাইতো করি, আমরা একটা বাবর গান গাইয়ার। তাও আবার মতইর বান্দা গান ইটা। জিলাইছি। লেজারত 14 নম্বর মতইয়ে তুমরারে নানি 32 নম্বর কুচাল্লা দিয়া গেছে। আর এমন এক গান গাইরায়, ইটা ভিক্ষার গান। এই গানো ইজ্জত ধরের, এই গানো আমার বংশ ধরের, এই গানো বউত মান সম্মান যার, বুঝরায় নি? না ভাই, ইগু বাবর গান বা, কুনু মান সম্মান ইজ্জত আর না। মালিক, অউ যে গান গার, বিয়াইয়ে মাইন্ড করি বই থাকছইন। বিয়াইয়ে মাইন্ড করি কইরা ফুরি আর দিতা নায়, তুমরা বুলে ভিক্ষা কররায়। বুঝিলাইছি বাবা, আর জীবনে কুনু জাত গানও গাইতাম না। তুমি খালি আমার বউগুতারে আনিয়া এ, বউ কতবার আনিয়া দিছি বাবা, বউগুতা আনিয়া দিলা, জীবনে আর বউরে কুন্তা কইতাম না, বাদে তো সেইমু বউ দিলার ওলার দেশ আবার। আর তো বাবা তো আনা লাগে আমার। আব্বা, আমারে আর ভুল বুঝিও না রে বা। আমার বউগুতা আনিয়া দিলাম, জীবনে আর কুনুদিন বেজাল করতাম না আব্বা। কথায় আছে নানি, বড় ফুয়া ভাইর সমান। বাড়াইলিছে রে, কান্দি পানি ছাড়িয়া বাড়াইলিছে। দূর যা, দূর যা, বলদর ঘরর বলদ, আমি বুলে তার ভাইর সমান। মাখাল অইছে তো পুরা মতে অইলে না কেনে বে? হাফ বালার হাফ মাখাল, উঙ্গা মাখালর মাখাল, উঙ্গা টালর ঘরর টাল অকল। টাল নায় বে, আন্ডে তুমার ফুয়ান, আদরর ফুয়ান। টাল কেরা, যারা তো মদ বদ খায় না, খাইলে টাল অই যায় না। ওটারে কয় টাল। আরে তুমি আন্ডে কইতা আরে বেক্কল কইতা আরে, কুনু সমস্যা নাই। আস্তা দিনের মানষে কয়। আরে ও বাবা, তুমি কিতা বাংলাটা ছাড়িছো নি? হারামজাদা, আমি কিতা খাইছি কইলে বাংলা? ইয়াল্লা, আইজকে নানি আইজ লাঠি দি মারতাম না। আইজ একবারে দইয়া আদি খাওলাইলিমু কইয়া দিলাম। শূন্যস্থান তুমরা পূরণ করতায় পারতায় নায়, বুঝিলাইছি। ও বাবা, তুমি কিতা পাগল অই গেলায় নি? কে পাগল অইছে? কইয়া দিলাম। তুমরার যন্ত্রণায় জানে আমি মরি যাই কিতা কইয়া। না, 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 আত্মহত্যা করা মহাপাপ। যাও বাড়ি যাও। বাড়ি যাও, আর আন্ডারে যেন পাগল করে, তুমার বৌমা তো পাগল। ও, তুমার বৌমা পাগল। চিনো নি, ডাকাইত তো ডাকাইত চিনো নি। হকলতাত বেড়া লাগাইয়া কুন্তা জানে না, কুন্তা। যাও, কুন্তা গোসল করা নিয়া বাড়িত। আমি আরে, মা আগে কইতান বউরে এনে দিবে। আমি যাইরাম, দেখি শূন্যস্থান পূরণ করতাম পারি, যাই। যা, যা, যাইস না, যাইস না। যা। দন দিয়া। এ, গান আবার ইটা মারি খানা। ইয়া মালিক, দুই হুরুতা দিছইন নি আল্লাহ, দুই জঞ্জাল দিয়া মাররা আমারে। ও আফজল, আমি যাইতাম না রে বাবা। বাবারে দি আমার বিশ্বাস নাই, আয় যাই দুই ওগু। ওই, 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 বাবারে দি বিশ্বাস নাই, তাই। তাই দিয়ে তুমি। ও। আর তাই লোক ধরি গেল। লোক ধরি আয়, আয় দেখি। চিনছে না, চিনছে না, কার লগে ইয়ার্কি মারে। এই বাপুর তিন করে দেখবা কোন জায়গাত নিয়া পৌঁছে। এখন এই মুহূর্তে যাইমু ফুড়ি লইয়া ইউনিয়ন অফিসো। গিয়া ওখানে গিয়া তালাকনামা পাঠাই। কইলে, ও বেটি, হ্যাঁ? আল্লাহ। আব্বা, হ্যাঁ? ই কামটা কিতা ঠিক অইবো নি? কেনে ঠিক অইতো না? ঠিক বেঠিক তুই বুঝিলিস তুই এখন। অবশ্যই ঠিক অইবো। আমি এখন যাইমু ইউনিয়ন অফিসো। গিয়া ডিভোর্স লেটার পাঠাইমু তো ফুরালির নাম। আব্বা, আর একবার চিন্তা করিয়া দেখউক্কা, ইটা কিতা ঠিক অর নি? কারণ মানুষটা যখন অত বড়, না, না, অত বড় চোখ দিয়া চায় না নি, মায়া লাগে। রাখ বেটি তোর মায়া চকির তলে হারাইয়া, বুঝছস নি? এ হকিরর ঘরো আর তোরে দিতাম না। তারা হকির, আর আমরা বড় লোক। ওই, তারার মতো হকিরর লগে তো আমরার যায় না। তো আব্বা, আমরা হকির অই যাই না কেনে, তো তারার লগে যাইবো। কখনো না, এ বেটি। উফরেদি যেহেতু উঠি গেছি, নেস্তা গাওয়ালা দিন তলেদি টানন, এর বাদেও নামতাম না। হকিরর লগে আমরার যায় না, বুঝছো? সঞ্জনা, মাই তুমি ঘরো যাও। আর বুসরা, বাবার লগে চলো। ও আব্বা, যে সিদ্ধান্ত লইছো, বুঝিয়া লইছো নি? ওই বেটি, বাবা বুঝিয়া চিন্তা করিয়া সিদ্ধান্ত লইছি, বুঝছো? ও বেটি, জানোস নি, আমার ফুড়ির কাবিন লাগি 3 লাখ, 3 লাখ টেকা তাইন্তর গারে গর্জনা দিবা। ই 3 লাখ টেকা আমি আনিয়া খাইতাম নায়, বুঝছো নি? ইতা টেকা তাই মতি। ও 3 লাখ টেকারে বাংলাইবো, বাংলাইয়া 1 টেকি, 5 টেকি, 2 টেকি শিক্ষা করবো। এর বাদে তারার মুখে ইটা মারি ভিক্ষা দিয়ে। ও আব্বা, হ্যাঁ? তা আমার জামাইরে এক জোড়া বেশি দিও। ওয়াক ফরি যার ভাই, একবারে হট্টা এনে দাও। দিমুনে, দিমুনে তোমার জামাইরে বেশি। আব্বা, পাগলামি করিও না। ইগু আমার বইনর জীবনর ব্যাপার। তুমি আমার বইনর জীবনটা নষ্ট কররায়। কি জীবন আল্লাহ আইছইন গো তাই না বেটি? তুই বুঝছস নি কিচ্ছু, হি? মান সম্মান যদি থাকে না, তাইলে ই জীবনর কুনু দাম নাই। মরি যাওয়া বালা, বুঝছস? ইতা তো হাল চামড়া শেষ। ইতারে যদি আমি পরিচয় দেই, তাইলে আমরার মান সম্মান যা অতদিনে দলা করতাম, সব খুয়াইলিমু। দরকার নাই ইতার লগে সম্পর্ক রাখা। ওই আব্বা, তোমার কথা অইলো শেষ কথা। আমি তোমার কথা মতো চলমু। আব্বা, আরেকবার তা তারা সংসার করিয়া দেখিলাই না। হবে না, হবে না, কখনো হবে না। ভুলি যা রে মাই রে, ভুলি যা, হায় রে হায়, দরকার লাগলে নি বাবা বাচ্চা। সালমান খানর এখান বেটা ধরিয়া নিয়া বিয়া দিম, বুঝছস নি বেটি? এগুলো লগ স্যার, হকিরর লগে কুনু সময় সংসার করিয়া শান্তি অইতে নায় রে মাই বাচ্চা। সারাটা জীবন উপাস কাপাসে চলতে অইবো, মান সম্মান থাকতো নায় বেটি, বুঝছস না? তে আর কিতা করমু? আমার তো এখানে আর কিচ্ছু করার নাই। এ সঞ্জনা, তুই ঘরো যা, আমি আব্বার লগে যাইরাম। আব্বা, চলো, আমরা যাই। যা রে মাই, ঘরো যা। যা। ঘরো যা। এই বেটি, তোরে কইলাম ঘরো যাইতে, কিতা চিন্তা কর? তোমরা যাও না। চিন্তা কিতা কর? আমার বাইরে কাম আছে। আচ্ছা। গুদ্দার, গুদ্দার, ফেমাইস না, গুদ্দার। ফেমাইস না। আয়। ফেমাইও না। ফেমাইও না রে মাই। আব্বা! কিতা? আচ্ছা, তারা লগ ছাড়ি দিতাম নি। তারার লগে তো যাইতাম। তুই একটা ছাড়ি দিমু। ফেমাইস না, না, ফেমাইয়া। রিটার্ন টিকেট হাতে নিয়া আইসাছি এই দুনিয়ায়, টাইম হলে যেতে হবে, যাবার কোনো সময় নাই রে মন, টাইম হলে যেতে হবে, যাবার কোনো সময় নাই। রিটার্ন টিকেট হাতে নিয়া, রিটার্ন টিকেট হাতে নিয়া আইসাছি এই দুনিয়ায়। ইগুর তো সুরউ নাই। মতই ভাই। হ্যাঁ? মারুফ, আমার আফারে আর আমার আব্বারে দেখছো নি তোমরা? না তো, ইবায়দি আইছইন না। আর আইলেও আমরা দেখতাম না, আমরা অউ মাত্র আইছি। ওহো, তে আর ঠিক আছে, তোমরা গান গাও, আমি যাইয়ার গি। যাইবায় কিলাতে গো সোনা, পাখি যখন নিজের ইচ্ছায় ধরা দিছে, আর যেতে নেহি দেব। কিতা কতরে মারুফ? ওই, ওই, চেষ্টা করো, দেখো ধরতায় পারো নি। বেয়াদবি করিও না, রাস্তা ছাড়ো। বেয়াদবি কররাম না রে সোনা, বেয়াদবি কররাম না। আমরা তো গানো আছলাম, ঘুমের মানুষরে হজাগ করি এখন যাইতায় এখন। ঘুমের মানুষ হজাগ করছে, মানে কিতা? মানে বুঝো না নি, মনের যে ছোট্ট একটা ঘর আছে না নি, অউ ঘরো তুমারে জাগা দিলাইছি। মতই ভাই, কতদিন তুমারে না করছি, ইতা মাত আমার লগে মাততায় না। বইন গো, তুমারে দেখলে নু আমরা ইতা ভুলি যাই। এই, তোর নাম ইনো আনিস না, আমার কথা ক, একলা আমি। তো তুমার কথা কইয়ার। এ মারুফ, তুইও দিনে দিনে বাদ অই যাইরে। তোরে নু না করলাম, মতই ভাইর লগে না চলতে। তুমি না করার কে? আমি ই লাইনো আছি। মতই ভাই যে সময় ফেল করবা, এ সময় আমি। সাব্বাস মারুফ, সাব্বাস। যোগ্য উস্তাদের যোগ্য শাগরিদ। বড় দায়িত্ব নিয়া কথাটা কইলি রে মারুফ তুই। এখনো দায়িত্ব নিছি না উস্তাদ। তুমি যুদি রাজি থাকো, তা অইলে এখনো দায়িত্ব নিমুগি। ওই, কিতার দায়িত্ব নিতে তুই? না মানে, তাইন যুদি রাজি থাকইন, তুমার দায়িত্ব নিতাম। এই বেটা, এই, জাগা চিনস না, ইখান তোর দায়িত্বত পড়ে না। দায়িত্ব তো নিছি না, আপনে যুদি অনুমতি দেইন, তা অইলে দায়িত্ব নিমুগি। এই, সব দায়িত্ব সবরে দেওয়া যায় না, বুঝছস? ই দায়িত্ব তোরে দেওয়া সম্ভব না, ইটা অইলো পার্সোনাল ব্যাপার আমার, বুঝছস? আমার গুরুত্বপূর্ণ দায়িত্ব। সব তোমরা কার দায়িত্ব কারে দেওয়ার কথা কইরা? আহা, ও প্রিয়তমা, তারে ই দায়িত্ব দিতাম না, ই দায়িত্ব তো আমার উপরে, তুমি রাগ করো কিতার লাগি, কও চাই? বুঝছি, পাগলামির 16 কলা পূরণ অই গেছে তুমার, অখন একটা ব্যবস্থা নিতে অইবো। ওই, ওই, জলদি জলদি ব্যবস্থা করা লাগবো, বুঝছো নি কিতা? তুমি চিন্তা করিও না, আমি থাকতে, হ্যাঁ, গান এটাও না, হ্যাঁ, গানটাও নিয়ে যাও তুমি। আমি 12 মাস তুমারে ভালোবাসি, সুযোগ পাইলে সানজানা আসিও। দূর, আর হিবায় যাইতামও না। হ্যাঁ? ও, উস্তাদ, ও, গেলাগি তো। যাক, আমরার গান তো আর গেছে না। ওটা তো। আমি 12 মাস তুমারে ভালোবাসি সানজানা, সুযোগ পাইলে বন্ধু আসিও। কিতা গো? কিতা করতাম গো? কিতা আর করতায় গো? তালাক দিতায় গো। আব্বা, আমার মনে এখনো চার না আমার জামাইরে তালাক দিতাম। খালি আমার মনর মাঝে কয়, "যাগি বুসরা তোর জামাইর কাছে", ওটা কয়। বললে ইতা মাতিস না, ইতা মাতিস না, বললে, বললে, বললে। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, আমার বিয়াই, আমার বিয়াই, আমার বিয়াই, আমার বিয়াই, ও বিয়াই, ও বিয়াই, ও বিয়াই, আমার বিয়াই, আমার বিয়াই, ও বিয়াই, কই যাইতায়? স্যার, স্যার, মাই সাতটা, স্যার। কই যাইতাম? সাতটা তো কই যাইতায়? ইন্নাল্লাহ ফিস। কেনে? কেনে জানেন না? ফিডার হাউস। বুঝছেন না? না, বুঝছি তো, কইতায় না নি, কেনে যাইতায়? যাইরাম। আমার ফুড়িরে লইয়া তুমার ফুয়ারে গিয়া ডিভোর্স লেটার। এর লাগি ইউনিয়ন অফিস নি, হুনো রে বা বিয়াই, নান্দি বিন্দি করার কাম নাই। আমার ইটা আসলে রে বা নানি ভিক্ষুক নায়, আমি ফকির নায় রে বা বিয়াই, ইটা পাগল, বুঝইন না। অখানটা সমাধান করা যায় না নি? অখান তো আমি আব্বারে কইলাম, আমার আব্বায় বুঝইন না। মুখ বেরেক, মুখ বেরেক, মাতিস না। ও বিয়াই, ও বিয়াই রে, কথাখান আবার বুঝো, আমি কই দেনে রে, ভুল বুঝিও না, আমার ইটা ফকির নায়। দুষর মাঝে দুষ করিলিছিল, ভিক্ষার একটা গান গাইলিছিল। অউ ফেসো পড়ি গেছে, আর তুমার চকুত লাগের ফকির। এখনো বুঝার চেষ্টা করো, সোনা বিয়াইন, আমারে আর পেরেশানি করাইয়া মারিও না। এ রে, হুনো রে, বার মিছা কান্তা মাতিও না, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। অখনো দিন নাই তোর, আল্লার গজব পড়ি যিবো নে, তুতা তুতা ফসিয়া মরি যিবে। মরি যিবে, অখনো দিন নাই তোর, মিছা কিলান মাতের দেখো চাইন। আমার নিজর চোখে বেটি দেখছি। তারা অলা লুটে হইরা, "আল্লাহ নবীজির নামে দুইটা টেকা দিয়া যাও, আল্লাহ নবীজির নামে।" ইটা একদম মিছা নি? কিতা অইছে? মাই, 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 কান্দছ কেনে? আব্বা, আমার জামাইয়ে বুঝি ভিক্ষা করে। ওই, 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 ওই। তো যাইতাম না। যাইতে না, যাইতে না, যাইতে না, যাইতে না, বাবা, যাইবার দিতাম না। ইয়াল্লা, ইয়াল্লা, ও মাই, ও মাই, ও মাই, আবার তুমি ভুল বুঝিও না। এই গানটা হিকাইয়া দিছে ওই যে লতাচুরা মতই, ও মতই হিকাইয়া দিছে। আর ওতায় নানি আটরার জোফরার তুমাতানর চকুত পড়ি গেছে। ই খালি গান নায় তো, আরো কয়েকটা গান ওইতা ঘুমো নানি বিবাইয়া গাইন। আমার জানা আছে, অইলে বুঝো এখনো। আন্তাজি আমার ফুয়ার সংসারখান ভাঙ্গিও না গো মাই। হায় রে আল্লাহ, আর ভালা লাগে না রে ভাই, ইতা লেসকার অফ করে যাও কি তুমি কই দিতে? বিয়াই, তুমার পাও ধরি। না, না, আরে, আরে, আমার পাও ধরছে না। ও, বুঝলা গো, তুই আমার এই, না, না, না। খবরদার, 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 খবরদার। আচ্ছা, ওই। পাগলিয়া, হরি যা কিন্তু, হরি যা। এরে, এরে, বিয়াই, আমার কথা বুঝছো, তারার তারার, এই, এই, তারার তারার মিল, তুমি কেনে কররায় অমিল, ইনোর মাঝে মিলাইয়া দিলাও না। দরকার নাই, দরকার নাই। এই, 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 এই। আমি সমাধান নয়, বুঝলে? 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 আচ্ছা, আচ্ছা, আচ্ছা। এই গুলামর ফুড়ি, কান্দিস না, আর ছাত্তি থাকি বার অইয়া না, ইগুরে মুখ দেখাইতা, খবরদার। ও বিয়াই, সমাধান খান করি না। এ রে, নাক বরাবর তুই বাড়ি হরিয়ে দেখি। সমাধান খান। তুই হরিয়ে দেখি। আমার আব্বার লগে পার্সোনাল মাত আছে, আপনে একটু হরউক্কা, আমি কই। হরিয়ে দেখি। আমি এগুরে বালা পাই। তুই আর বালা পাওয়া, কুনু বালা পাওয়া নাই বাবা, দরকার লাগলে তুমারে তাবিজ করবো করে ভুলি যিবা বেচ্চাতি। অন্য তলে থাকো, বাবা রে, বাবা রে। বিয়াই। আফজল, আব্বা গেলা ছাত্তির তলে, কিতা করবে? দম লও, একটা সমাধান অইবো। আব্বা, কিতা অইলো? কিতা অইছে তাই? শেষ, দেশ পেশ করিলি। হুনো তো, আমার কথা হুনো রে, হুনো, আমরাও মুসলমান, তুমিও মুসলমান, আমরা আমরার মাঝে যদি বেঙ্গা করি, পাগলা পাগলার একটা মিল আছে তাররা। ওটা তার সমাধান কিলা করা যায়, ওখান তার জি করো না কেনে? দেখো, কিরিকিরি ছাড়তাই নাই। জীবনে আর তা করতে নাই। ও কি নাই তো গান এটা গাইয়া, গান এটা গাইয়া, শেষ করে। মাততে না, মাততে না। আব্বা! কিতা? সমাধান অইছে নি? সমাধান নর, তুমি ছাত্তি ভাঙ্গিও কেনে? না, ছাত্তি ভাঙ্গিয়া। আর হামানি লাগতো না, ছাত্তির ভিতরে বিয়াইয়ে সমাধান করবা। আর ওতারে তুমি, আমার যেলা অধিকার আছে শাসন করার, বিয়াই তোমার অধিকার আছে। ওতারে শাসন করো তুমি। না, আমরা ফকির নায় বা, আমরা গানটা গাইছি খালি। আমারে মাতবার দিবায় নি? আমারে মাতবার দিবায় নি? মাতো। আমার ফুড়ি অখন দিরাম। মাতো। আমার ফুড়ি দিরাম, তুমি তো আর ভিক্ষা টিক্ষা করতে পারতে না। উঠো। আন্ডা ভিক্ষা করছি না বা, মতইয়ে কইছে এগু প্রেমর গান, ও আন্ডা প্রেমর গান মনে করি ভিক্ষা গানটা গাইছিলাম। আচ্ছা, ও গানটা অখন গাইয়া আমার ফুড়িরে হুনাও চাই। হুনাইতাম নি? হুনাও। বাবা। আমার আল্লাহ মদিনা, 2টা টাকা দিয়া দাও না।